বাদে হজরত ইছায় তান সাহাবী অকলরে লইয়া গেতসিমানি নামর এক বাগানো আইলা। আইয়া এরারে কইলা, "তুমরা অনো বও, আমি হগালাত গিয়া দোয়া করমু।" অখান কইয়া তাইন ফিতর আর জিবুদিয়ার দুই ফুয়ারে তান লগে নিলা। আস্তে আস্তে তান দিলর মাজে দুখ আর হায় হুতাশ বাড়িলো। তাইন এরারে কইলা, "ভাইয়াইনরে, দুঃখে আমার কইলজা ফাটি যার। তুমরা অনো বই রও আর আমার লগে হজাগ রইও।" অখান কইয়া থুড়া হরিয়া গিয়া তাইন মাটিত সইজদাত পড়িয়া কইলা, "ও আমার বেহেস্তি আব্বা, আমার উফরে অউ যে জুলুম মুসিবত আইয়র, দুসরা কুনু উপায় থাকলে ইখানতা হরাইলাও। অইলে ইতা আমার ইচ্ছায় নায়, তুমার মর্জি মাফিকউ অউক।" সইজদা থাকি উঠিয়া তাইন সাহাবী অকলর গেছে আইয়া দেখলা, এরা ঘুমাই গেছইন। অউ তাইন ফিতররে হজাগ করি কইলা, "তুমরা এখান ঘন্টাও হজাগ রইতায় পারলায় না নি? হজাগ রও দোয়া করার লাগি, আর দোয়া করো পরীক্ষা থাকি বাঁচার লাগি। তুমরার দিলর মাজে নিশ্চয় খিয়াল আছে, অইলে কায়া তো কমজুর।" বাদে তাইন দুসরা বার গিয়া দোয়া করলা, "ও আমার বেহেস্তি আব্বা, অউ জুলুম মুসিবত আমি সইজ্য না করলে যুদি দুসরা কুনু পথ না থাকে, তাইলে তুমার মর্জি মাফিকউ অউক।" বাদে তাইন হিরবার আইয়া দেখলা এরা ঘুমাই গেছইন, ঘুমে তারার চউখ ফালাই দের। দেখিয়া তারারে থইয়া তাইন তিসরা বার গিয়া একই দোয়া করলা। এর বাদে তাইন সাহাবী অকলর গেছে আইয়া কইলা, "তুমরা দেখি অখনো আরামে ঘুমাইরায়। হুনো, সময় আইচ্ছে, আমি বিন আদমরে গুনাগার অকলর আতো সমজাই দেওয়া অইবো। উঠো, আমরা রওয়ানা দেই। আমারে যেগিয়ে দুশমনর আতো ধরাই দিবো, হে আইয়া আজি গেছে।" তাইন এরার লগে মাতো রইছইন, অউ সময় ইহুদা হনো আইলো। হে আছিল 12 জন সাহাবীর মাজর একজন। তার লগে অইয়া আরো বউতে লাঠি সোটা তলোয়ার লইয়া আইলো। বড় ইমাম আর মুরব্বি অকলে এরারে পাঠাইছইন। তানরে যেগিয়ে ধরাইয়া দিতো, অউ ইহুদায় তার লগর এরারে আগে হিকাইয়া দিছিল, "আমি গিয়া যার গালো হুঙ্গা দিমু, হেউ হউ জন, তুমরা এরে আটক করিও।" এরলাগি ইহুদায় সুজাসুজি ইছার গেছে গিয়া কইলো, "হুজুর, আসসালামু আলাইকুম।" কইয়া হে তানরে হুঙ্গা দিলো। ইছায় তারে কইলা, "ভাইরে, যেতা করাত আইছো করিলাও।" লগে লগেউ তারা আইয়া ইছারে ধরিলিলো। অউ সময় ইছার লগর একজনে নিজর তলোয়ার বার করিয়া পরধান ইমামর গুলামরে ছেদ মারলা। ছেদর লগে তার এক কান কাটিয়া পড়িগেলো। তেউ ইছায় এনরে কইলা, "তুমার তলোয়ার বেগো হারাইলাও। তলোয়ার দি যারা খেলায়, তলোয়ারর তলেউ তারার জান যায়। তুমি ইখান চিন্তা করো না নি? আমি আমার বাতুনি বাফর দরবারো আরজ করলে, তাইন কয়েক হাজার ফিরিস্তা পাঠাইতা নায় নি? অইলে আমি ইলা করলে কিতাবর কথা কিলা ফলিবো? কিতাবো যততা বাতাইল অইছে, ইতা তো ঘটবোউ।" বাদে তাইন অতা মানষরে কইলা, "কিতা বা, আমি কুনু চুর ডাকাইত নি? তুমরা দেখি লাঠি সোটা, তলোয়ার লইয়া আমারে ধরাত আইছো। আমি তো প্রত্যেক দিন বয়তুল মুকাদ্দাসো বইয়া তালিম দিতাম, অউ সময় তো তুমরা আমারে ধরলায় না। আসলে ইতা হক্কলতা ঘটের, যাতে আসমানি কিতাবো নবী অকলে যেলা বাতাইছইন, অতা পুরা অয়।" অউ সময় সাহাবী অকলে ইছারে থইয়া ভাগি গেলা। হজরত ইছারে ধরিয়া হারি অউ মানষে পরধান ইমাম কায়ফার গেছে লইয়া গেলো। হনো মৌলানা আর মুরব্বি অকলে এখানো দলা অইলা। সাহাবী ফিতর ইছার গেছ তনে দূরই হরি হরি রইয়া তান করে করে পরধান ইমামর বাড়ির উঠানর কান্দাত গেলা। গিয়া হেশমেশ কিতা অয় অখান দেখার লাগি উঠানর ভিতরে হামাইয়া হনর ফারাদার অকলর লগে বইলা। হজরত ইছারে কাতল করার লাগি বড় ইমাম অকলে আর মজলিসর হকল মানষে ইছার বিপক্ষে কুনু নালিশ তুকাইলা, অইলে পাইলা না। মজলিসো ইছার বিপক্ষে বউতে মিছা সাক্ষী দিলেও তারার সাক্ষীর মিল অইলো না। বাদে দুইজন মানষে আইয়া তান বিরুদ্ধে মিছা সাক্ষী দিয়া কইলো, আমরা হুনছি, হে কইছে, আল্লার কাবা শরীফ, মানি বায়তুল মুকাদ্দাসরে হে ভাঙ্গিলিবো, আর 3 দিনর ভিতরে হিরবার বানাইবো।" তেউ ফরধান ইমাম উবাইয়া হকলর সামনে ইসারে জিকাইলা, "ওবা, তুমি কুনু মাতর জুয়াফ দিতায় না নি? ইতা মানষে তুমার ব্যাপারে কিতা সাক্ষী দিরা, হুনরায় নি?" অইলে তাইন কুনু জুয়াফ না দিয়া নিরাই রইলা। ফরধান ইমামে তানরে হিরবার কইলা, "তুমি জিন্দা আল্লার কসম খাইয়া কও চাইন, তুমি কিতা আল্লার ওয়াদা করা হউ আল-মসি নি? তুমিউ আল্লার খাস মায়ার জন ইবনুল্লাহ নি?" তাইন জুয়াফ দিলা, "আপনারাউ তো কইরা। অইলে আমি কইরাম, আপনারা দেখবানে, আমি বিন আদম আরশে আজিমো আল্লা রাব্বুল আলামিনর ডাইনর তখতো বওয়াত আছি। আরো দেখবা, আমি বেহেস্তি মেঘর চাকাত অইয়া দুনিয়াত আইয়ার।" ইখান হুনিয়াউ ফরধান ইমামে নিজর ফিন্নর কাপড় ছিড়িয়া কইলা, "হে তো শিরিকি করলো, তে আর কুনু সাক্ষীর জরুর আছে নি? আপনারা নিজর কানেউ তো হুনলা হে শিরিকি করলো, অখন আপনারা কিতা রায় দিবা?" তারা কইলা, "এরে তো মারিলাওয়া দরকার।" অউ সময় তারা তান মুখো সেফ দিলো, আর তানরে চড়-থাবড় মারলো। কেউ কেউ ঘুষি মারিয়া কইলো, "হই আল-মসি, গাইবি ক চাইন, তোরে কেগ্গে মারলো?" ফিতর উঠানো বওয়াত আছলা। অউ সময় এক বান্দি বেটি তান কান্দাত আইয়া কইলো, "গালিলর অউ ইসার লগে তো আপনেও আছলা।" অইলে ফিতরে হকলর সামনে অস্বীকার করিয়া কইলা, "না গো, তুমি ইতা কিতা মাতো? ইতা কুন্তাউ আমি জানি না।" অখান কইয়া ফিতর গেইটর ধারো গেলাগি। তানরে দেখিয়া আরক বান্দি বেটিয়ে কইলো, "অউ বেটাও তো নাসরত গাঁওর ইসার লগে আছিল।" অইলে ফিতরে হিরবার কসম করি কইলা, "না, না, আমি তারে চিনিউ না।" অউ সময় তান কান্দাত যেরা উবা আছিল, থুড়া বাদে তারা কইলা, "ওবা, তুমিও নিশ্চয় এরার লগর, তুমার মাত-কথায়উ তো বুঝা যার।" তেউ ফিতরে কইলা, "আল্লার গজব পড়উক, আমি কসম খাইয়া কইয়ার, আমি মুটেউ তারে চিনি না।" অখান কইতেউ মুরগায় বাং দিলাইলো। বাং হুনতেউ ফিতরর মনো অইগেলো, ইসায় আগে কইছলা, "মুরগায় বাং দিবার আগেউ তুমি তিনবার কইবায় তুমি আমারে চিনো না।" এরলাগি তাইন বারে গিয়া আউ আউ করি কান্দন ধরলা।